파도가 잔잔하니 너무 좋다. 여기는 따끔한 망향 휴게소입니다, 여러분. 여기서 보는 것도 운치 있는 바닷가. 와, 푸르르. 잔잔. 색깔이 너무 예뻐. 바다 색깔이 너무 예뻐. 바다 또 밀려온다. 넘실넘실. 와, 바다 색깔이 너무 예뻐요. 오, 불어온다. 네, 저는요 지금 망향휴게소입니다. 해맞이 명소라는데요. 망향 전망대. 오, 너무 좋아요. 여러분 사랑합니다. 밖에서 힐링하고 있습니다.